ఒకరోజు ఆయన శరీరం పూర్తిగా బలహీనపడింది. పేరు విజయ్ కుమార్. తలనొప్పి, దగ్గు, ఫీవర్ ఒక్కటి కాదు, అన్నీ కలిసి ఒకేసారి దాడి చేశాయి. తలకాయ నొప్పి, జ్వరంతో వచ్చాను. హాస్పిటల్కి వచ్చిన వెంటనే పరిస్థితి సాధారణం కాదని అర్థమైంది. హరీష్ కుమార్ డాక్టర్ గారు చూశారు. తర్వాత ఐసీయూలో ఉంచారు 2 రోజులు. తర్వాత రూమ్ పంపించారు. ఇప్పుడు బాగానే ఉంది. అవసరమైన చికిత్సలతో ఆయన స్థితి మెరుగుపడింది. డాక్టర్ హరీష్ గారికి ధన్యవాదాలు తెలుపుతున్నాను. సరైన నిర్ణయం, సరైన డాక్టర్, ఒక సరైన చికిత్స ఇవే ఆయనను తిరిగి నిలబెట్టాయి.